안녕하세요. 코인전략센터입니다. 오늘 가지고 온 종목은 스텔라루멘입니다. 티커명은 XLM이고요. 스텔라루멘 앞으로의 전망과 지지, 저항선 한번 알아보러 가겠습니다. 차트로 넘어가기 전에 우선 스텔라루멘은 리플 하드포크 종목으로서 리플의 상승에 수혜를 입을 가능성이 매우 큰 종목입니다. 최근 암호화폐에서 가장 핫했던 종목 하나만 꼽으라면 모두 리플을 꼽으실 텐데요. 리플만큼이나 스텔라루멘 또한 그만큼 종목 자체가 좋고 상승 가능성이 높은 종목 중에 하나입니다. 리플 ETF가 가능성이 지금 높아지고 있는데 주목해봐야 할 코인으로 생각이 드는 오늘 스텔라루멘 차트 한번 보러 가보겠습니다. 우선 일봉 차트입니다. 먼저 확인해 볼 것은 추세인데요. 급등으로 인한 많은 상승분에 비해서 고작 하락폭은 상대적으로 이렇게 매우 적습니다. 상승 시 거래량이 폭발적으로 나왔던 이런 부분 또한 있습니다. 그렇기 때문에 충분히 상승 여력이 있다라고 볼 수 있겠고요. 또한 예전에는 이런 저점을 천천히 올려주는 이런 모습이 있었는데 최근 큰 상승폭이 나오면서 저점이 확 올라가는 모습이 폭이 아주 커졌던 모습이 보였기 때문에 이것 또한 상승세가 강해지고 있다는 뜻이고 추후에도 강한 추세로 이어질 가능성이 높음을 의미합니다. 여기서 추가로 확인해 볼 수 있는 거는요, 바로 EMA 200선인데요. 보시면 원래 EMA 200선 각도가 위를 향하고 있는 경우가 많았었는데요. 최근 하락으로 인해서 EMA가 아래를 바라보게 되었습니다. 그래서 EMA가 아래로 바라보게 될 가능성이 커진 경우에는 하락을 어느 정도 암시해 두고 있는데요. 지금 국면에서 반등이 나와주면서 다시 EMA 각도가 위로 향하게 해줘야만 상승 추세가 바로바로 연결될 수 있겠습니다. 그래서 지금 현재 EMA 선에 올라타고 있는 요 지금 가장 중요한 자리라고 지금 볼 수 있겠고요. 다음은 지지와 저항선 한번 알아볼 건데요. 자, 월봉으로 돌아와서 피보나치 0.5를 대입한 다음에 여기서 선을 그어주고 주봉 몸통 하단에 몸을 그어준다라고 하면 이 두 개의 선 사이 이 구간은 신뢰할 수 있는 지지 구간으로 형성이 된다라고 보실 수가 있습니다. 일봉으로 넘어오게 돼서 윗꼬리가 쭉 나와주면서 다음날 급락 음봉이 시작된 자리 캔들 몸통이기 때문에 간단하게 말해서 하락이 터져나온 자리라고 보게 될 수 있습니다. 이런 자리가 신뢰할 수 있는 저항선의 자리라고 볼 수 있는데요. 지금 확인해 본 결과 486원 306원, 285원 저항과 지지할 수 있는 신뢰성 있는 자리라고 확인할 수가 있겠습니다. 만약 하락 시 이 지지선에서 반등을 하게 된다라고 하면 높은 추세의 상승까지 기대해 볼 수 있을 만한 종목으로 보고 있어서 채택을 했고요. 오늘도 도움이 되셨다면 좋아요, 구독 한 번씩 부탁드리고 다음에 또한 좋은 종목 들고 찾아뵙겠습니다. 감사합니다.